আল্লাহ রে ভাই, আল্লাহ, লন্ডনি সাবর বউ কিলা মরলা রে ভাই, মালিক তো রাইত গান গাইয়া আইলাম রে ভাই, ইন্না লিল্লাহ, আল্লাহ, আল্লাহ। ও বাবা, ওয়াজর সময় কিতা গান অয় নি? আচ্ছা, উস্তাদ, ইতা বাদ বাদ দেউক্কা। অখন যে উড়া দুড়া খাইলাম, বুঝছইন নি? অখন আমরার ঔষধর পয়সা দেউক্কা। ঔষধর পয়সা দূর। ইয়া, আমরার ঔষধ অইলো কি গান, বুঝছো? ইয়াল্লা, ওই লন্ডনি, ওই লন্ডনি, লন্ডনি, খবর দে, ওই লন্ডনি, লন্ডনি বারুক্কা। ভাই গো ভাই, ওনার বাড়ি মারছে। আর দিয়া। খালি বদনাম কইতা, হরি যা, কান্দা থাকি হরি যা, কান্দা থাকি হরি যা। মুড়া দিব, মুড়া দিব। 10 বছর, 10 বছরই বেটিন্তর লাগান দিয়া মুড়া দিব। ও ভাই, ও ভাই, ও ভাই, ও ভাই। ওম জম জম স্বাহা। কিতা বা উজা, ইলা হলো না, গান দিয়া শুরু করো। উস্তাদ, আমার কাম শেষ, আপনে গান শুরু করুক্কা। ওই, ওই, শুরু করিলিমু, পয়লা আল্লাহ রসুলর নাম লইয়া শুরু করো। লন্ডনি সাব, তে শুরু করি। জি, জি, শুরু করুক্কা। আল্লাহ বিনে কেহ নাই এ ভব সংসারে, আল্লাহর নাম লইলাম না রে বিষে গুমান করে। ওরে আল্লাহ বিনে কেহ নাই এ ভব সংসারে, ওরে আল্লাহ বিনে কেহ নাই এ ভব সংসারে, আল্লাহর নাম লইলাম না রে বিষে গুমান করে, আল্লাহর নাম লইলাম না রে বিষে গুমান করে। আল্লাহ বিনে কেহ নাই এ ভব সংসারে, ওরে আল্লাহ বিনে কেহ নাই এ ভব সংসারে। হাইয়া। আল্লাহর নাম লইলাম না রে বিষে গুমান করে, আল্লাহর নাম লইলাম না রে বিষে গুমান করে। আল্লাহ। তুমি স্মরণ করিলাম আল্লাহ নিরঞ্জন। আল্লাহ। প্রথমে স্মরণ করিলাম আল্লাহ নিরঞ্জন, তারপরে স্মরণ করিলাম রসুলের চরণ। আল্লাহর নাম লইলাম না রে বিষে গুমান করে, আল্লাহর নাম লইলাম না রে বিষে গুমান করে। আল্লাহ। কেহ নাই এ ভব সংসারে। আল্লাহ। কেহ নাই এ ভব সংসারে। আল্লাহর নাম লইলাম না রে বিষে গুমান করে। আল্লাহর নাম লইলাম না রে বিষে গুমান করে। লইলাম না রে বিষে গুমান করে। চাচা, গান খুব সুন্দর লাগছে। আগামী সোমবার রেডি করউক্কা, যা টেকা লাগে আমি দিমু। লন্ডনি সাব, ইতা কিতা কইরা? বাউল গনিশার চাকরি দই লাগিয়া, বাউল খালাইশা। আর বাউল খালাই শাহর সন্তান অইলা গিয়া বাউল মন্তাজ আলী শাহ, আর মন্তাজ আলী শাহর শাগরিদ অইলাম গিয়া আমি মনাই শাহ। খালি শাহ আর শাহ। এখন তো বন্দনা দিলাম আমার উস্তাদে, গান এখনো শুরু করছে না। যখন আমার উস্তাদে গানর মাঝে টান মারবা, তখন লন্ডনী দেখবা যে পাগল অই যিবা। ওহো, মন্তাজ শাহ, আরটা গান শুরু করো বা। মরণ কালে দিও দেখা যদি তোমার মনে লয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়। মরণ কালে দিও দেখা, মরণ কালে দিও দেখা যদি তোমার মনে লয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়। আইরাম তো মেম্বার সাব। জায়েদ লন্ডনীয়ে টেকা দিবা করি বুঝরাম না। কেনে বা, দিতা না কেনে? তাইন তো একজন দেনদার মানুষ আর লাখ লাখ টেকা রুজি কররা। আর ইখান তো তানউ মসজিদ, যখন পঞ্চায়েতর মসজিদ, ওয়াজ সামনের সোমবারে আমরা যাই না, দেখি না গিয়া দেইন নি আমরারে, বড়াতে একটা সহযোগিতা করইন নি। ও, ইখান ঠিক কইছো। আসলে মেম্বার সাব, সুলতান ভাইয়ে ঠিক কথাউ কইছইন। আপনে যে জায়েদ শাহ ভাই লন্ডনীর কথা কইরা, তাইন তো আইজ পর্যন্ত কুনু বালা কামে টেকা দিতে দেখলাম না। গান বাজনা যেতাউ অয় গাঁও গেরামো, তাইন ইতাত মানে প্রচুর টেকা ব্যয়বহুল করইন, বাট বালা কামো দেখছি না আইজ পর্যন্ত দিতে। না রে বা, হুনো, তানও তো আখেরাতর লাগি ডর আছে। আর মসজিদ ইগু তো আমরার একলা পঞ্চায়েতর না, তান তানোরও তো মসজিদ। ইনশাআল্লাহ আমরা যাই, আমরা বড় আকারে একটা চান্দা লইয়া আইমু ওয়াজর লাগি। কারণ তাইন দিবা, তাইন তো আর ই দেশর ছাড়া নায় রে বা, আমরারও তো আত্মীয় স্বজনর মাঝে তাইন পড়ইন। ইখান ঠিক মেম্বার সাব, কাইলু রাইত তান বাড়ি যে ঢুলর বাড়ি হুনছি, ডুর ডুরাইয়া বাড়ি আর বাড়ি। গিয়া দেখউক্কা যে তান আতো পয়সা উইসা রইছে নি না সারা শেষ। হ্যাঁ, সুলতান ভাই, তুমি তো কইলা খালি কাইলকে হুনছো, খালি কাইল দি নায়, তাইন যতদিনও থাকবা দেশো, অতদিনও খালি ঢুল ডফকির শব্দ হুনবায়। তাইন তো খুব শৌখিন মানুষ। তাইন শৌখিন, ইখান তান পার্সোনাল ব্যাপার। আর ই টেকাটা তো আমরা যে যাইয়ার, আমরা এত দিতা নায়, আল্লার নামে দিতা, যেখানো এক দিলে 70 মিলে। আচ্ছা, মেম্বার সাবে যেহেতু কইরা, আমরা গিয়া দেখি। আর ইবার যে ভক্ত অকল আইরা, আলহামদুলিল্লাহ, সকলর তো বালান, তারার নাম হুনিয়াও দিলাইতা পারে। ওই, ওই, তাইন টেকা 1 লাখ আর 50 হাজার দিবা, বেশি দিলাইবা নি? আর ইবার তো আমরা ঢাকা থাকি বক্তা, বালা বালা বক্তা, ইতা ওয়াজ হুনলে মন ভরি যায় মেম্বার সাব। আচ্ছা রে বা, হুনো, চলো যাই, ইনো উবাইয়া সময় লস করি লাভ নাই। 1 লাখ না 1.5 লাখ দিবা, হনো গেলে বুঝমু। ইনশাআল্লাহ তান গেছ থাকি বড় একটা অনুদান আমরা লইয়া আইমু। চলো যাই তান বাড়ি। দেখি গিয়া তাইন কিতা করইন। দিবা আশা করা যায়। শরীলো কিছু আরাম পাইরায় নি? কিওর আরাম? হ্যাঁ? শরীলো কুনু আরাম পাইরাম না আমি। তুমি একবারে খামোখা তুমি আমারে জ্বালাইলায় উজাড়ি দিয়া। আর বেদনা আর আমার বাড়ছে। অসুবিধা নাই, আমি তো ঢাকাত ফোন করছি, টিকিট একটা লর। আগামী সপ্তাহ তুমারে লইয়া যাইমু ঢাকাত, অসুবিধা কিতা? অনো বালা ডাক্তার দেখাইমু। আচ্ছা, তুমি আমারে হাছা করি কও চাই, তুমি কিতা আমারে ডাক্তার দেখাইবার লাগি বাংলাদেশো আনছো? না তুমি অউ যে নাচ গান অতা বেলকামি করবার লাগি আনছো, কিতা করতায়? হ্যাঁ? না, না, মনে অয় তুমার শরীলো বাত আছে। ও তারারে আনাইলাম, কইলাম, "দাঁড়াইলে তুমার শরীর ভালা অইযিবো।" বাত নামাইতে, হ্যাঁ নি? আসলে তো তুমি এই উদ্দেশ্যে আইছো না, তুমি তো আমার চিকিৎসা করার তো উদ্দেশ্য একটা উছিল্লা খালি, উছিল্লা লইয়া আইছো তুমি বাংলাদেশো আইয়া নাচ গান করাইতায়। আবার কিতা করো তুমি? তারার তারিখ দিছো, সামনের সপ্তাহ তুমি আবার বাউলা গান করাইতায়, না নি? ইতা কিতা লাগাইছো তুমি? আমার যে অত বড় বেমার, আমার বেমারর লাগি তুমার কুনু চিন্তা নাই, তুমি আছো তুমার রঙ্গো লই। ইয়া আল্লাহ, তুমি বুঝো না, তুমারে বাংলাদেশো আনলাম কেনে? গান বাজনা হুনবায়, তুমার মন ভালা অইবো, তাইলে তুমারে বাংলাদেশো লইয়া আইলাম। আমি ইতা গান, নাচ গান পছন্দ করি না, তুমি জানো না? আচ্ছা, তুমি চিন্তা করো না, আমি বালা ডাক্তার তুমারে দেখাইমু, অসুবিধা কিতা? আসসালামু আলাইকুম, লন্ডনী সাব। ওয়ালাইকুম। বউক্কা মেম্বার সাব, বউক্কা। কিতা মনো করি আইলা? ও তো আইলাম বা এক কাজে আপনার কাছে। আচ্ছা, কওছাইন মেম্বার, কিতা দরকার? লন্ডনী সাব, আপনে যখন আইছইন আর আপনারে ফালছি, আগামী সোমবারে আমরার পঞ্চায়েতি মসজিদর ওয়াজ, তে আপনে একটু শরিক অইতা, অর লাগি আপনার গেছে আইছি। আমরারও ভাগ্য ভালা, লন্ডনী সাবরে পাইলিছি। আর বড় বড় আলিম উলামা অকল আইবা ই ওয়াজো। মেম্বার সাব, আমি অখন কুনু টেকা পয়সা দিতাম পারতাম নায়, আমি অখন বড় টেনশনো আছি। ই কিতা কইন লন্ডনী সাব, আমরা বড় আশা করি আপনার গেছে আইছি, বড় ভরসা করি যে আপনার গেছে একটা সহযোগিতা আমরা পাইমু, কারণ ইগু তো মসজিদ খালি পঞ্চায়েতো আমরার নায়, আপনেও তো ইগুত নামাজ টামাজ পড়ইন, আপনার পূর্বপুরুষে পড়িয়া গেছইন নামাজ টামাজ। না না বা মেম্বার, বরাবর তুমি তাইন আইও আমার গেছে। আমি কিতা অখন টেকা লইয়া বইছি নি? তুমি ওয়াজ করাইতা, টেকা লইয়া ওয়াজ করাইতা। ও টেকা নাই, ওয়াজ করো কেনে? মেম্বার সাব, কিতা কইছলাম? ওয়াজর প্রতি বেশি মগ্ন নায়। এ ঠিক কথা কইছে, হুনো মেম্বার সাব, আমি লন্ডন থাকি, তা ওয়াজ ওয়াজ আমি হুনি না। আচ্ছা, তা হউক্কা লন্ডনী সাব, এই উঠো রে, চলো যাইগি। ও মেম্বার সাব, অনো বও, টেকা 500 লইয়া যাও। হ্যাঁ? আপনার 500 টেকা লাগতো নায়, অগুন দি আপনে বালা কিছু খাইলাইন যেন। বুঝছইন নি কিতা কইছি, যাইয়ার গিয়া। এই চলো। মেম্বার। 500 টেকা দিলাম, নিল না, 1 লাখ টেকা দিলাইতাম। আগামী সপ্তাহ অনুষ্ঠান বা, বউত টেকা দরকার আছে আমার। ইবায় আমার বউও বেমার, বাংলাদেশো অইলে খালি টেকা আর টেকা। এই কইবে। মনাই ভাই, কোন তার চাচার বাড়ি গিয়া তো আমরা ট্রেনিং দিতাম। হায় রে হায়, ট্রেনিং দিবুনি মানে গান টান বুঝছো নি শিখিয়া দিয়া, বা দুই গান গাইবো লন্ডনীর সামনে, লন্ডনী পাগল করি ফালাই দিবো। তা তো খালি ওলা চলবো। তুমি খালি নাচবায়, বুঝছো নি? তুমি খালি নাচবায়, তাওয়াইয়া। আর আমি গান ধরবো রে ভাই, দিয়া আবার লন্ডনী পাগল অই যাইবো, আজকে তো বেশ খুললা, বুঝছো নি? আশিকে দেওয়ানা লন্ডনী, বুঝছো নি কিতা কইছে? যে রূপ লইয়া বড়াই করো রে হে বেঈমান, সে রূপ হয়তো নাই আমার সুন্দরের অহংকারে। যাইবে রে তোমার জানি সুন্দরের অহংকার একদিন যাইবে রে তোমার। হেই! যে রূপ লইয়া বড়াই করো রে হে বেঈমান, সে রূপ হয়তো নাই আমার সুন্দরের অহংকার একদিন ভাঙবে রে তোমার। চলো, এবার হইছে ট্রেনিং, চলো, আল্লাহ। ও ভাই, ইলা নানি তুমি খালি কোমর মুড়াইলে অইতো না, তাওয়াইয়া নাচ দিতে অইবো, গানর তালে তালে উল্টা বাটি অর, বুঝছো নি? দিমুনে বালা করি একবারে দিবার মতো। রূপ দেখিয়া তোমায় আমি। ও ইলা না, রূপ দেখিয়া তোমায় আমি বাসি নাই যে ভালো। এই, রূপ দেখিয়া তোমায় ও বা, খাড়াও, জানিবো। আসসালামু আলাইকুম, কিছু কইতা নি ভাই? ওয়ালাইকুম সালাম। তুমি তাইন কন্ট্রোলর ভিতরে আও। বিশে উজান বার, ভাইসাব, কিছু কইতা নি? কইতা নি, কইলে কউক্কা, আমরা একটা জাড়ি আইয়ার। ওই, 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 আমরা তো সব সময় জাড়াজাড়িত থাকি, বুঝছইন নি? কোমরো বেতা, হাঁটুত বেতা, পিঠিত বেতা, যার যে জাগাত বেতা, জাড়িয়া বিষটা আমরা নামাইয়া দেই। তুমি তাইন লন্ডনি বাড়ি যাইরায়, গান বাজনা কররায়, তবে সোমবারে আমরার মসজিদো ওয়াজ, লন্ডনিরে কইও একটু কন্ট্রোল থাকার লাগি। নাইলে খুব অসুবিধা অইবো। ভাইসাব, ইতা আমরার লগে মাতবা না, বুঝছইন নি? আমরার লগে মাতলে আপনার কুনু লাভ অইতো না। আপনে মাতলে লন্ডনির লগে ডাইরেক্ট কালেকশন করি মাতউক্কা, বুঝছইন নি? ইখানো লন্ডনে কিতা করবা, কিতা না, ইটা আমরা জানি না। আমরা অইছি গিয়া লন্ডন বাড়িত গান গাইমু, আমরা দুইটা পয়সা পাইমু, আর কুনু কিচ্ছু না ভাইসাব, বুঝছইন নি? আপনারা যা মাতার লন্ডনির লগে মাতউক্কা। ভাই, ই বিষয়ে আমরার লগে বেকার মাতরা, আপনে কিন্তু লন্ডনি সাবর লগে মাতউক্কা। এরে হুনউক্কা, আমি ওয়ার্ডর মেম্বার, সোমবারে আমরার মসজিদো ওয়াজ, সোমবার পর্যন্ত ই এলাকাত কুনু গান বাজনা যেন না অয়। নাইলে তুমাতানরে ওই এলাকাত আর কুনুদিন ঢুকবার দেওয়া অইতো নায়। অয়, অয়, আমরার ই এলাকাত যুব সমাজর নিষেধ। এরে হুনো ভাই, আমরারে ঠেলা ধাক্কা দিয়া টেড্ডি মাতিও না, বুঝছো নি? আমারে কিতা তুমি চিনো নি বালা ঠিকি? আমি অইলাম কি একজন নুজ্জা। দূর বেটা, তোর উজারা, কম মাত, গগা ছিড়ি আনি ফালাই। হুনলায় নি ভাই, আমার বুলে গগা ছিড়িলতে। এই, আমি কিতা আর দোকান কিতা বাড়িত থুই আইছি নি গগা ছিড়িলতে? আমি নু তোর সার রোগ ছিড়িয়া আনি দিমু। আলা, আমার কথা হুনো, জাড়ি দিও না তুমি, উল্টা জাড়ি দিবায় না। ওই, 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 উল্টা জাড়ি দিবায় না। ওরে বউ, ও ভাই হুনো, কেন কিতা মাতরায়, হিসাব আছে নি? এই, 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 বেশি মাতিস না, এই বেটা, কইলাম। বেয়াদব, মেম্বার জানে, ধর বেটা, বেয়াদব। আচ্ছা, আপনারা সাক্ষী করিয়া। হুনো, আপনারা থামউক্কা, ইনো তো আমি আছি। এই যে পরিস্থিতি আপনারা লাগাইছইন, এলাকার পরিবেশ নষ্ট কররা আপনারা। ইয়াল্লা, ইয়াল্লা, মেম্বার সাব, আপনার দয়কে উঠিয়া আমরারে হুমকি দামকি দিরা। আমরা ইখানে মাতলাম কই? আমরা মাতলাম কই? অত সময় হুমকি দিছি, অখন কিন্তু আত তুলতে পারছি। মেম্বার সাব। কিতা করতে? এই, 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 মেম্বার সাব, এবো আপনারে কিন্তু আমরা সম্মান করিয়ার। যদি আমারে কিন্তু দুষ করইন, আমি দেখিয়া দিমু, তুমি তাইন অশৃঙ্খলা করার যাইয়া কেনে? না, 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 আমরা তো, আচ্ছা, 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 আনিমু। আচ্ছা, আনিমু তো। এই, কিতা অইছে? আপনে আচ্ছা, আনিমু তো। আপনার খান্দাত, আপনার ফুয়াইন্তে, আপনার হুমকি দামকি দের, আমরা কিতা গাঙ্গো বাসি আইছি? না, গাঙ্গো বাসি আইছি, গাঙ্গো বাসি আইছো না। হুনউক্কা মেম্বার, লম্বা মাতবা না, চিনইন নি? আমি আর হেরে চিনই। আমরা অইলাম মন্তাজ চাকরিত, আমরা বাউল মানুষ, শিল্পী মানুষ। বুঝিয়া মাতউক্কা, বুঝিয়া মাতবা, বুঝছইন নি? বুঝিয়া মাতবা। ইনো তো তারা খারাপ কিচ্ছু কইছে না তুমাতানরে, বালা কথা কইছে। গান বাজনা কিতা চিরজীবনর লাগি তুমাতানরে কইছে নি বাদ দিলাইতায়? সোমবার পর্যন্ত কইছে গান বাজনা করতায় না ই এলাকার ভিতরে। গান বাজনা তুমি তাইন করতায়, করো, কুনু অসুবিধা নাই। তুমাতান বাবা তুমি তাইন পাইবায়। ই এলাকাত একটা মাহফিল অর, তুমাতানরে তো আজীবনর লাগি নিষেধ দেওয়া অইছে না। না, তাইন তাইন ইখান বুঝাত নায়। তাইন তাইন আজান উজান মানইন না। সব সময় ঢুলর বাড়ি, লন্ডনি বাড়ি। এরে নিমসা ফুয়া উন্দুর বিলাই, লম্বা মাত মাতিস না, বুঝছস? চিনস নি আমরারে? আমরা যদি 1 ঘন্টা গান গাই, তাইলে কন্টাকে যায় 60,000 টেকা। আর এক রাইত যদি গিয়া গান গাই, তাইলে লাগে 1.5 লাখ টেকা। লম্বা লম্বা মাতরে। হরি যা, যা। ভন্ডামি কমাইয়া, মেম্বার সাব, আপনার লাগি কিন্তু মাতরাম না, এখন তুই কিতা মাতরে? তুই কিতা মাতরে? কমাইয়া মাতরাম। এ বেটা, এ, কমাই, কমাই, কমাই। এই, আমি দেখি, আরে, এই, আমি দেখি, আরে, এই। এই, হুনো, হুনো। ইতা পারে না রে বা। আর কিতা মাতইন মেম্বার সাব? কিতা পারে না? আমি তো ইনো উবা আছি, আমি তো সবটা হুনিয়ার। তারা বালা কামো দেয় না একটা টেকা, আর গান বাজনাত গেলে লাখ লাখ টেকা দিলায়। সীমারেখা একবারে পার করিলিছইন মেম্বার সাব। কথা কিতা গাউত খাটবো নি? আচ্ছা, এগু পাইমু আমি। চলো, এখন যাইগি, যাইতাম, যাইগি, বেশি মাতলে লন্ডনি এগু পাইমু। আইও রে ভাই, আইও, মাতিস না, আইও। অত মাত চলতো না। এরে, এক খালি লন্ডনির বাড়ি দৌড়ো, আর ঘরো আইয়া খালি গান বাজনা ফুয়ারে লইয়া, তাল আর তুল বাজাও, কিতার লাগি? ভাত খাইবার মন চায় না নি? খাইমু না, তুই বুঝবে কিতা? অত দিনে লন্ডনি বাড়িত আইছইন, অখন কিছু রুজি করার সময়, তুই এটা বুঝবে নি? খালি যে বড় বড় লম্বা লম্বা লুট লইয়া আইমু কান বুঝছো না রে? তুমি অগুতারে কও রে বা, আমার মাথা কাম করে না, ওই যখন নানি বাড়ির গড়িয়ে বাড়ির ঘাস খায় না, এরে আমি পারি না। আমার ভালা লাগে না। ও হুনো, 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 ও ওলা যাতাই, চলা যাতাই। কতে? আগে সারে গামা কও, স্যার। সারে গামা কও। আপনে কউক্কা। পা ধা নি সা। সুন্দর হলো বাবা। সারে গামা পা ধা নি সা। আচ্ছা, আচ্ছা, আপনে ধরিয়া আমি কই। সারে গামা পা ধা নি সা, সা নি আগামী জিয়ত নানি লন্ডনির বাড়ি গান গাইমু আমরা, এরা তারিখ দিরা তাইন, বুঝছো নি? খুব আই উল্লাস অইবো, তুইও যাইবে নে দেখাত। ওই, ওই, আমি ট্যাক্সি, তুমরার অতা ফাউলামিত যাইতাম আমি? বলকে খারাপ টেটর বুলে বেটা, না তা বুলে ফাউলামি জানে, ওলা এখন নানি দয়া করলে তাস তাসি করিয়া দিতা দিতাম, কিতা কই? আমি অইলাম গি একজন বাউল, কিতা মনে করলে? ও যে গান গাইলাম নানি, গানর মাঝে মন ফেরেছে, বউত আনন্দ, বুঝে না, আমারে গাইয়ারি করে আনিলিস বুটি চাউলা। ওই গো চাচি, ইতা গান, ফাউলামি না। ওই গো মাইজি, তুমি ইতা বুঝতায় না। এরে ইতা গান বাজনা করলে নানি, দেহ দু যায় নানি। লন্ডনির বউ যে সুন্দর বাবু, ইটারে ছাড়ি আইছি গানটা। বালা, জারো, এখনকুর জারা বুলে রোগ কমে, আর কি জাত জারা জারবায়, ইতা আমার বালা করি জানা আছে। হরি যা, লাঠি দি মারিবা লাগি। খালি বদনাম গাইতা, হরি যা, কান্দা থাকি হরি যা, কান্দা থাকি হরি যা। মুড়া দিব, মুড়া দিব। 10 বছর, 10 বছরর বেটিন্তর লাখান দিয়া মুড়া দিব। বাদ দে রে বা, আমি গান এটা গাই। ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া, ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া, কি সুন্দর বিয়ার গান গাইতাম। হুরু থাকতে যে খেল খেলাইতাম, হুরু থাকতে যে খেল খেলাইতাম। ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া, ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া, কি সুন্দর বিয়ার গান গাইতাম। হুরু থাকতে যে খেল খেলাইতাম। বলাই, বুঝছো নি, কিতা কইছি? ও ভাই রে, ও ভাই, ও ভাই। আরে ভাই, দৌড়, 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 দৌড়। যে বাতান দিছে আমার পিছু। ইয়াল্লা, ওই লন্ডনি, ওই লন্ডনি, লন্ডনি। কে? খবর কে? ওই লন্ডনি, লন্ডনি বারুক্কা। ভাই গো ভাই, ওলার বাড়ি মারছে। আর দিয়া। উফ, কিতা বা, কিতা অইছে? আর কইরা না কিতা অইছে? আপনার গাঁওর মানষে যেতা করছে লন্ডনি মাই, মাই গো মাই সিমসিমাইয়া ধরছে। লন্ডনি যে উড়া দিছে আমারে আর সাদরে, বুঝছো নি, খালি পাও দৌড় থাকায় বাঁচি আইছি। আর নাইলে আপনার দেওগুরে ওখান থাকি লাশ আনলা অনে, বুঝছইন নি ভাইয়া? কার অত বড় সাহস, মতন শইলো আত তুলিলায় আমরার গাঁওর ভিতরে? আর কইরা নি লন্ডনি সাব, আপনার গাঁওর যে আনি, আপনার ওয়ার্ডর যে মেম্বার, মেম্বারর লগে এগু আছইন সেলা, আর এগু আছইন খেড়া। এই সেলা আর খেড়া মিলিয়া আনি লন্ডনির চকুর সামনে আপনার দেওগুরে উলান মাইর মারছইন, বুঝছইন নি? এর বাদে উঠিয়া কয় কিতা জানইন নি? উঠিয়া কয়, "এই, সোমবারে আমরা এলাকাত অইলো গি ওয়াজ মসজিদো, তুমরা সোমবারকুর আগ পর্যন্ত যদি কুনু গান বাজনা করো, তুমরারে মারমু, তুমরা লন্ডনিরেও মারমু।" ও খেড়ায় আর সেলায় মিলিয়া মেম্বারর চকুর সামনে উলান চেঁচা দিছইন আমরা দেওগুরে, বুঝছইন নি? তুরার লাগি জানুন একবারে কুয়াইল্লা বলে। তারা উঠিয়া কয় কিতা জানইন নি, মেম্বারর সামনে মেম্বারও উঠিয়া কয়, "এরে হুনো, সোমবারে আমরা এলাকাত মাহফিল অইবো, তুমরা যদি সোমবারকুর আগে যদি গান বাজনা করো এলাকাত, তুমরারে মারমু মারমু, লগে তুমরা লন্ডনিরেও ফিটিমু।" হ্যাঁ? মেম্বার অখান কইছে নি? তারা ওয়াজ করে সোমবারে, সোমবারে আমার বাড়িত গান অইবো। ওই, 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 লাগলে বাড়ি বাউন্ডারি, হস, হস, তো নাইলে কান্না উঠতো। বাউল গনিশা, কাল্লার বুয়া মন্তাজ আমার উস্তাদ। আমার উস্তাদরে বিষয় হুনাইছি না, আমার উস্তাদ মড় অইলে কিতা অইছে, কিন্তু যে তেজ, যদি রাগ উঠে, বুঝছইন, লাঠি লই ওলান বাড়ি জানি, বাড়ি জানি, ছুটিয়ে লাল করে ফেলবো। ও বা ভাইসাব, আপনার মুখ বন্ধ করইন। এরে, ইতা কিতা মাতরায়, হ্যাঁ? ওয়াজর লগে কিতা তুমি প্রতিদ্বন্দ্বিতা করতায় নি? ইতা কিতাত মাত শুরু করছো, হ্যাঁ? আহা, তুমি ইতা বুঝতায় না। কেন আমার মান সম্মানর প্রশ্ন, গান অইতো অইবো। ওই লন্ডনি সাব ঠিক কথা কইছইন, আপনারে কয় ফিটিল তো। আপনার এক ঠেং থাকে বাংলাদেশো, আরক ঠেং সাত সাগর তেরো নদী পাড়ি দিয়া লন্ডন বার্মিংহামর উঠানো থাকে। আপনারে কয় ফিটিল তো, হি? আপনার একটা মান সম্মানর বিষয় আছে। আচ্ছা, আমার কথা হুনতে অইবো। ওয়াজর লগে প্রতিদ্বন্দ্বিতা গান দি অয় না। বেশি মাতিস না, তুইও তো মাতছ না। ইগে বুঝের না, ইগে তখন ফিডার খার, বুঝছইন নি? ইগুর কোচ সব মাত ধরইন না জানো। দূর বেটা মনাই, তুই কিতা বুঝোস? ওয়াজর দিনো গান নি, ইতা গুনা অইবো। এরে, আপনারা ইতা কিতা লাগাইছইন? ইতা বন্ধ করউক্কা। কিতা প্রতিদ্বন্দ্বিতা লাগাইছইন আপনারা? বুঝলাম না কুনতা। ইয়া খোদার খালি শুন ভাবি, I am তবদুল। আপনে না বুঝিয়া রাধানগরর ট্রেন বাজাইরা, বুঝছইন নি? লন্ডনি সাব, আপনার বউয়ে কিন্তু বুঝরা না, বুঝছইন নি? আপনার কিন্তু মান সম্মানর প্রশ্ন। আপনারে 1.5 টেকার মেম্বার অকল ফিটিল তো তার সাহস দেখরা নি? এরে মনাই, আমার কথা মাতিও না। তুমার উস্তাদরে গিয়া কইবায়, আমার ফুবর ঘরো আগামী সোমবারে গান অইবো। ও ঠিক আছে লন্ডনি সাব, মানষে কয় না নি, তিকর ভাত খাই না চিবাইয়া ফালাই। 1.5 টেকার মেম্বারে আপনার অত বড় কথা কইলো। আর ভাবি, আপনে যে সুরত লেন জিয়া, আপনার পয়লা দেশো এলে। ওলা আটিলা, বুঝা গেল আপনার সারা শরীর নিচে গিয়া করে অবশ্য বেদনায়। আমরা জারিয়া জুড়িয়া বালা হল, এখন শরীরো তেজ আছে, লম্বা লম্বা মাতিরা। হুনউক্কা লন্ডনী সাব, বাউল গনি শাহ, মন্তাজ শাহ, আমার উজলে এক উস্তাদ, খালাই শাহর ফুয়া, অখনো গিয়া তানরে কইয়ার, আগামী সোমবারে আপনার হাউজো গান অইবো। অয়, ঠিক আছে, তুমি যাও। জি আচ্ছা, যাইয়ার গি, আসসালামু আলাইকুম। ভাবি, ওয়ালাইকুম। শরীলো অখন কিছু স্প্রিং করইন যেন, বুঝছো নি? তোমাদের শরীলো একটু সেট পাইবা। আইও, আইও, যে বিকা দিবে, যে স্যার। না, না, আইও। তুমি বুঝতে না, না, আইও। আমি বেমারে পড়ছি, আর তুমি ইটা কিতা লাগাইছো? না, না, গান অইতে অইবো। আমার মান সম্মানর প্রশ্ন, তুমি বুঝো না কেনে? মান সম্মানর প্রশ্ন তো বুঝছি আমি। চাচা, আমার তো বাক্কা জমি গেছে, আমার তো বাড়ির টেকা দেওয়া লাগবে। ইয়া আল্লাহ, তোমার ফুট কাটলে আস্তা জীবনে জানা, টেকা দিমু লন্ডনী কুনু মন্তে নানি, দেখবায় নে দিয়া যে এইবার বাম্পার, সামনের সপ্তাহ বুলে তাইন এক ডেট দিবা, বুঝছো নি, গানর আসরে বইলে আর নইলে 1.5-2 লাখ টেকা মারমু। আল্লাহ। উস্তাদ ঘরো আছইন নি? ইয়াল্লা, আইও, আইও, ফাটা। আইতাম নি? হগু, হগু, মাইক্রোফোন দিকে ফাটাইলে আমার একটা। আইও, মনাই। আইছে না। আইছে, গিয়া। বুঝলাম না, কইলে গুছল উছল করি আইতে, অত লেট কেনে? আর না, তুই জানো, রাস্তাত বড় ঝামেলা আছে, বাদে রানা টাক করতে। ইয়া মালিক। আস্তে আস্তে বিয়া বাবা, আগে উস্তাদ বাদে সালাম করো। আচ্ছা, ইয়া মারে, রাস্তাত কিতা বিগড়ছে? উস্তাদ আমার এক লগর সমাবেশ আছলা, একবার কু। আচ্ছা, কথা উল্লেখ না, মরি আগে। উস্তাদ, আপনে তো কইলা রে, ওখানে তো রিহার্সাল, ওখানে তো রিহার্সাল করতে অইবো, এখানে যদি গান গাওয়া লাগে। ওই, ওই। অনেক ঘন্টা গাইতাম নি? আরে বা, মনাই, আইয়াও জুফরামি আরম্ভ করিল। হকলতা দেখছাম দেরি কিতার লাগি বুঝছস? লন্ডনে ফোন দিছইন নি, কইলা নু আগামী সপ্তাত পালাইবা। দেখছস নি, যারা বাদে লন্ডনির যে জুশ উঠছে, তাইন লগালগ ডেট দিলাইছইন, আগামী সপ্তাত বুলে বাউলা গানর আসর। হুনলে না নি, অখন কুন্তা মাতছইন নি লন্ডনি অখান কও? হ্যাঁ? উস্তাদজি, এমন এক কথা আমার মনো করি দিলা, জানে তো করে দূরে দূরে কান্দিতাম। কও, সব কাহিনী ভাঙ্গিয়া কও। উস্তাদজি, কিতা কইতাম উস্তাদজি? আমি আর সুবে সাইড যাইরাম লন্ডনির বাড়ি, যেমন মেম্বারে পাইছে। মেম্বারর লগে এগু সেলা আর এগু কেরাতি। মেম্বারে আনি সেলা আর কেরাতি আমরা দৌড়ে যে উড়া দোয়ানি দোয়াইছে, বাদে মারে খাইয়া গেছি লন্ডনির বাড়ি। কিতা রে সুবে সাইড? উস্তাদ, আমার ফিট উট নাই উস্তাদ, খালি কিল ঘুষি। ই কিতা কইবে, আল্লায় বাঁচাইছে, লগে তো যুদি তুমরার আমিও থাকতাম, তে তো আমিও খাইলাম অনে। বাদে বাদে কিতা অইছে হুনিছ, লন্ডনে কিতা কইলা? উস্তাদজি, বাদে লন্ডনি সাবে উঠিয়া কইলা, "কিতা রে তো, এগু কানতে কানতে আমার বাড়িত আইলা কেনে, ঘটনা কিতা কও চাই?" উঠিয়া কইলাম, "লন্ডনি সাব, আপনার বাড়িত আমি আর সুবে সাদ আইছি, এমন সময় আপনার মেম্বারে মানুষ দিয়া আমরারে ফিটাইছে।" অখন তো তাইন কুড়ে মগে উঠছইন, এর বাদে উঠিয়া কইলাম, "লন্ডনি সাব, তারা উঠিয়া কইছে, এলাকার মানষে, মেম্বারে উঠিয়া কইছে, যুদি নানি সোমবারকুর আগে ই গেরামর মাঝে কুনু গান বাজনা অয়, তারা গেরামো কিন্তু সোমবারে ওয়াজ। যুদি গান বাজনা অয়, তাইলে কিন্তু আমরারে মারবো, মারবো, লগে লন্ডনিরে মারবো।" লন্ডনি তো কুড়ে মগে পাগল অই গেছে। আমার টেকা দিয়া আমার বাড়িত গান করাইতাম, হেগুর বাপর ক্ষমতা আছে, এ মাত্র, বুঝছইন নি? বাদে তো লন্ডনিরে একবারে চুষ গরম অই গেছে। লন্ডনি উঠিয়া এখন রাগ করি উঠিয়া, "জবা, হুনো।" কইলাম, "জি কউক্কা।" "তুমার উস্তাদরে কইবা আগামী সোমবারে গান। তারা ওয়াজ অইলো, না অইলে না, আমার গান অইবো।" দূরে, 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 ফেরত কুনানোর। এক বেটা মাত আরম্ভ করছে বে। ও বাবা, ওয়াজর সময় কিতা গান অয়নি? আচ্ছা। উস্তাদ, ইতা মাত বাদ দেউক্কা। অখন যে উড়া দুড়া খাইলাম, বুঝছইন নি? অখন আমরার ঔষধর পয়সা দেউক্কা। ঔষধর পয়সা দূর। ইয়ো, আমরার ঔষধ অইলো কি গান, বুঝছইন নি? গান নি? আমরার গান অইলো গান দের। গান দের, অয়। গান দিলে কিতা? আমরা বাউল অকল, অয়, বাউল অকল টেকা কিতা? ঔষধ অইলো কি গান? আচ্ছা, উস্তাদ, আজকে আমি হারমোনি বাজাই। বাজা, হ্যাঁ? বাজা, বাজাইমু। কিতা? বাজা, আর যদি ভুল অয়, উস্তাদ, খানানি পড়িয়া চোর মারতে মারতে লাগে। মেম্বার সাব, তারারে মারছিলাম করি ওদিন। কয় লন্ডনির বাড়ি গান করাইতো, আমরার ওয়াজর দিন। কত বড় সাহস তারার দেখরায়নি। ইন্না লিল্লাহ, চিন্তা করে নি, কত বড় বেদিন অইছইন ইতা। আমার মনে কর কিতা জানোস নি, এখন লন্ডনিরে জিকার করাই যাইতাম গি আমি। না মেম্বার সাব, তার পাওয়া হে পাইবো। তবে আমরা ই জবাব একদিন যুব সমাজে দিমু। ওয়াজর টেকা লাগি গেছে, ওয়াজর টেকা তার গেছে নাই, কিন্তু লাখ লাখ টেকা গানর তলে খরচ করতো পারে। ইতা কি জাত মানুষ? এরা কিছু লন্ডনি মানুষ, ওয়াজ বালা পায় না, গান বালা পায়। ওই, ইলা কিছু বেদিন আছইন। আচ্ছা, ঠিক আছে, তুমরা ইগুলো আর কুনু বেজাল করিও না, বেজাল বাড়াইও না। এগু আমি দেখিয়া দেখি আমি চেয়ারম্যান সাবরে অবগত করমু, চেয়ারম্যান সাবরে লইয়া, পঞ্চায়েতর মানুষ লইয়া এর একটা বিহিত আমি করমু। তুমরা আর বেজালো যাইও না। চলো এখন যাই গিয়া, কানো যাইতায়? আচ্ছা, ঠিক আছে, মেম্বার সাব। চলো, যাই গিয়া। ও বা, বই দিলে এখানে, শুরু করো বা। লন্ডনি সাব, আপনারার গ্রামো আজকে তো ওয়াজ, তে আমরা গানটা গাইতাম কিলা? কই ও? বা বাবা, ই ওয়াজ তো ইয়া বেবাটে লাগানি গানো আইলাই কিলা? আল্লায় তুমারে মাফ করবা নি। এই বা, তোর মুখ বন্ধ কর। তারা ওয়াজ করে, তারা করে, অসুবিধা কিতা? আমরা গান আমরা গাইমু। লন্ডনি সাব, পঞ্চায়েত থাকি যুদি কুনু কমপ্লেন আয় তো কিতা করমু? দেখরা তো ইবায় ওয়াজ চলের আর ইবায় আপনে গান গাওয়াইরা, এখন কিতা করতাম? কউক্কা চাইন, ডর তো করের। ও, আচ্ছা, তুমি ডরাইবার কিতা বা? আমার টেকা খরচ অয় গান গাওয়াইরাম, তুমি গান গাও। লন্ডনি সাব, পঞ্চায়েত থাকি যদি আর কুনতা আয় না নি, কেউ কুনতা কয়, ইগালা রিস্ক আপনে গেছে আনিবা না কিতা? অয়। তুমি ইগালা আমরা জানি না, গান শুরু করো। আমার গলায় খালি আতাল জাতাল করে, তুই একটা ধরো। তুমি ধরো, তুমি ধরো। আমি বন্ধু আর পাগল। খুব সুন্দর অইছে, বলে ডর করে রে ভাই, ওয়াজ চলে রে লন্ডনি। এবলা যদি কুনতা অয় বাদে কিতা করি? ইয়া আল্লাহ, চাচা, কইলাম নু, পঞ্চায়েত আমি দেখমু, তুমি তার গান শুরু করো। তুমিও কয়বার যাইতা রে, বাচ্চা ধর। আমি উড়তে উড়তে হইলাম সাদা, আমি উড়তে উড়তে হইলাম সাদা, আমার কলিজায় আঙ্গারা গো সখী, আমি বেমারি। ইয়া আল্লাহ রে ভাই, আল্লাহ, লন্ডনি সাবর বউ কিলা মরলা রে ভাই, ইয়া মালিক, অত রাইত গান গাইয়া আইলাম রে ভাই, ইন্না লিল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, গাঁওর তো কেউ বুলে আর না বা, হুনিয়া আইছি লন্ডনি সাবর যে বউ মরছে। গাঁওর এগু মানুষ বুলে আর না বেটার বাড়ি। আল্লাহ। ও ভাই, জোয়ান বেটি মরলো কিলা বা? হায়াত তো কওয়া যায় না, কার কোন সময় হায়াত যায়। 1 সেকেন্ডর ভরসা নাই রে। আল্লাহ, অখন গাঁওর ভিতরে দি যাইতা যে পঞ্চাইতে নি কুনতা কয় আমরারে, ওয়াজ একবার অইলো আর গান একবার গাইলাম আমরা, ইয়া মালিক। বুলে আর না বেটার বাড়ি। বেটায় মনে হয় কান্দের না নি? মানুষ আইবো কিলা? ওয়াজর দিন আমরা লাগাইলাম গান। এ বেটা মাইক লাগাইলাম। ও আল্লাহ, আমি কি ভুল করলাম আল্লাহ? আমার মাও নাই, বাপও নাই, আমার বউ আছে আল্লাহ, বউ মরি গেছে। ইয়া আল্লাহ, পঞ্চাইতর মানুষও নাই, মসজিদর ইমামও নাই, আমার বউরে অখন মাটি কিলা দিতাম? ও আল্লাহ, পঞ্চাইতর মানুষও নাই, আমি কিতা করতাম আল্লাহ? ও আল্লাহ। ইন্না লিল্লাহ। আল্লাহ। ও লন্ডনি সাব, কিলা কিতা অইছে? আপনারা তো আজকে খাম না রে, আপনারা কিতার লাগি আইলা? কেনে? আমরা দেখাত আইছি। আজকে পঞ্চাইতর মানুষ দরকার। আজকে আপনার পঞ্চাইতর মানুষ ছাড়া তো আমার বউরে কে মাটি দিব রে বাবা? কেনে লন্ডনি সাব? পঞ্চাইতর কেউ আইছে না? কিলা আইবো রে ভাই? গাঁওর মাঝে ওয়াজ চলে, এর মাঝে আমি গানর আয়োজন করছি আমার বাড়ির ভিতরে। ইখান ঠিক আছে লন্ডনি সাব, আপনে তো গতকাইল গান বাজনা করাইছইন, গান বাজনা তো আমরাও করছি, অইলে আমি খুব বেশি ডরাইছি, কই যে ভাই ওয়াজ চলের আপনার গাঁওত, কিলা আপনে গান করাইরা, ইটা কিলা কিলা লাগের নানি? আইজ দেখো অত বড় একটা ঘটনা, আপনার বউ মরি গেছে, এলাকার কেউ আর না, মসজিদর ইমাম সাবও আর না, অখন কিতা করা যায় লন্ডনি সাব? নাই। অখন এক কাম করউক্কা, ইলান তো লাশ লইয়া বইলে অইতো নায়, মাটি দেওয়ার ব্যবস্থা করউক্কা। কিলা মাটি দিতাম বা? আমার বউরে কে জানাজা পড়াইবো? কেনে বা? গাঁওরে বিগড়াইয়া যারারে দি গান বাজনা করাইলায়, তারারে দি জানাজা পড়াও। ইন্না লিল্লাহ। ও মেম্বার সাব, আমার তো ভুল অইছে, কিতা করা যায়? এখন তো আপনার ইনো পঞ্চাইতর কেউ আইতো নায়, যারারে দি আপনে গান বাজনা করাইছইন, এরারে দি জানাজা করাইলাও। এরার কাম তো একটা না। এরার কাম যুদি একটা নায়, তে আমরা এলাকাবাসী মিলিয়া একটা দিনি মাহফিল করাইলাম, আর আপনে আপনার বাড়িত গান বাজনা করাইলা, আপনে কত বড় পাপ করছইন, ইটা আপনে জানইন? মেম্বার সাব, ঠিক আছে, ইটা আমরা পাপ করিলিছি। আসলে লন্ডনি সাবর রাগ উঠি গেছিল, বুঝছইন নি? আর আপনারার এলাকার লগে তাইন প্রতিদ্বন্দ্বী করাইয়া গান করাইলিছইন তান বাড়িত। এক ভাই ওয়াজ চলের, ইখান আমরাও মাতলাম। অখন যেহেতু তান বউ মরি গেছইন, কিলা কিতা করা যায় মেম্বার, আপনে একটা সমাধান করি দেউক্কা। মেম্বার সাব, আমরা আইতাম না আছলাম কেনে গানো? লন্ডনি আমরারে বেড়িয়া ধরছইন, অউ না আমরা এদিন আইয়া গান বাজনা করছি, বুঝছইন নি? ইটা আমি আগেও কইছলাম, গান বাজনা আমরা করি, ঠিক আছে, আল্লার কাছে তো আমরা জবাব দিমু, কিন্তু ওয়াজর লগে প্রতিদ্বন্দ্বিতা করাটা আসলেই আমরা ঠিক অইছে না। ইখান ঠিক কইছইন আপনারা হকলে। অখন লন্ডনি সাবে আস্তা গ্রামর গেছে মাফ চাউক্কা, আর উপরওয়ালা আল্লার গেছে তাইন মাফ চাউক্কা। হবা, লন্ডনি সাব হুনউক্কা, আপনার বাড়িত গান বাজনা করাইবা না কিতা করাইবা, এগু আপনার ব্যাপার, এগু আমরার দেখার বিষয় না। কিন্তু ওয়াজর দিন যে গান বাজনাটা করাইয়া কত বড় গুনার কাম করছইন, আপনে বুঝছইন নি কিচ্ছু? এখন তো পঞ্চাইত সব আপনার উপরে বিগড়াইল, কেউ আইতা নায়, ইমাম সাবেও কইরা আপনার বউর জানাজাত আইতা নায়। তো কিতা অইছে? আমার বাবায় জানাজা পড়াই দিবা। দূর উঙ্গা বিয়া, তোর বাপে জানাজা পড়াইতে পারবা নি? না, কেউরে জীবনে জানাজা পড়াইছে না, বালা বাবা, আল্লাহ মাতিব। আল্লাহ, এখন কিতা করতাম রে বাবা মেম্বার? ও কিতা সমাধান করি দেও মেম্বার, লন্ডনি মাফ চা মেম্বারর গেছে। ও বা, আমার ভুল অই গেছে, আমি গান আর ওয়াজ সেইম মনো করিয়া গান গাওয়াইলিছি। আমারে আল্লায় মাফ করতা, আপনারাও আমারে মাফ করি দেউক্কা। আচ্ছা হুনো, যে ভুল করছো তুমি, ই ভুলর ক্ষমা নাই। তুমি টেকা অইলেও করি, সব কিছুর লগে সব কিছুর প্রতিদ্বন্দ্বিতা করিও না, বুঝছো নি কিতা কইছি? আল্লাহ একজন উপরে আছইন, আল্লায়ও মাফ করতা নায়। একটা জানিয়া বুঝিয়া যে কুনু জিনিস করবা। আপনারারে কইরাম, বড় একটা গুনার কাম করিলিছইন আমরার লন্ডনি সাবে। কারণ ওয়াজর লগে তাইন গান বাজনা করাইলিছইন। এখন তান বউ মরছে, পঞ্চাইতর কেউ আয় না, ইমাম সাবও জানাজাত আয় না। অতএব গান বাজনা যেরা করইন, তুমাতানর জবাব তুমিতাইন দিতায়। অইলে ওয়াজর লগে কুনুদিন প্রতিদ্বন্দ্বিতা করার যাইন না জানু।